އެދޭ ރާއްޖެ ހުށައެޅުމުގަ ބުނާ ރައްޔިތުންގެ ބާރަކީ ކޮބާ؟ ރައްޔިތުންނަށް ސީދާ ލިބޭ ވޯޓްލުމުގެ ބާރުގެ ތެރެއިން ވޯޓްލުމަށް ކޮންމެ 5 އަހަރަކުން އެއްފަހަރު ލިބޭ ފަޅި ސިކުންތުގެ ބާރުވެރިކަމުގެ ބަދަލުގަ، 5 އަހަރުގެ ދުވަހުގެ ތެރޭގަ ކޮންމެ ވަގުތަކުވެސް ރައްޔިތުންގެ ބާރު ބޭނުންކުރުމުގެ ފުރުސަތު ރައްޔިތުންނަށް ހޯދައިދިނުމަށް ހިންގާ އެދޭ ރާއްޖެ ހަރަކާތް މިފަހުން ވަނީ އިފްތިތާޙްކޮށްފަ. އެދޭ ރާއްޖެ ކެމްޕޭނުގެ ބޭނުމަކީ، ރާއްޖޭގެ ހިންގުމުގެ ނިޒާމް އިސްލާހީ މަގަށް އެޅުވުމަށްޓަކާ، ރައްޔިތުންނާ، މަދަނީ ޖަމިއްޔާތަކާ، ކައުންސިލްތަކާ، މީޑިއާތަކާ، ސިޔާސީ ޕާޓީތަކާ، ޒުވާނުން ހިމެނޭހެން ދައުލަތުގެ ހިންގުންތެރިންގެ މެދުގަ ބަހުސްކޮށް، އިސްލާހީ ހަރަކާތަކަށް މަގު ކޮށުން. އެދޭ ރާއްޖެ ޓީމުން ގަބޫލުކުރާ ގޮތުގަ ވެރިކަން ހިންގުމުގެ އޮނިގަނޑުގެ އެންމެ މަތީގަ އަބަދުވެސް ތިބެންޖެހޭ ބަޔަކީ ރައްޔިތުން. އެހެންކަމުން ގާނޫނު އަސާސީއަށް ބަދަލު ގެނައުމަށް އެދޭ ރާއްޖެ ކަރުދާހުގަ އޮތް އެންމެ ފުރަތަމަ ހުށައެޅުމަކީވެސް ރައްޔިތުންގެ ބާރު. ގާނޫނު އަސާސީގެ މާއްދާ 4ކީ ރައްޔިތުންގެ ބާރު ބަޔާންކުރާ މާއްދާ. އެ މާއްދާގަ ބުނެފައިވަނީ ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތައް ފެށި އަންނަނީ ރައްޔިތުންގެ ކިބައިގަ ކަމަށް. އަދި މި ބާރުތައް ދެމި އޮންނަނީވެސް ރައްޔިތުންގެ ކިބައިގަ ކަމަށް. ނަމަވެސް ބާރުތައް ދެމި އޮންނަނީ ރައްޔިތުންގެ ކިބައިގަ ކަމަށް ގާނޫނު އަސާސީގަ ބުނި ނަމަވެސް، އެ ބާރު ދެމި އޮވެގެން 5 އަހަރުން އެއް އަހަރު ބާއްވާ އިންތިހާބުގެ ބޭރުން ރައްޔިތުންނަށް ލިބޭ ކަމަށް ބުނާ ބާރުގަ ކުރެވޭނެ އަދި ކުރާ ކަމެއް ނެތް. މަގާމާ ހަވާލުވެ ކިތަންމެ ބޮޑު ގޯހެއް ހަދާ، ކިތަންމެ ބޮޑު ގެއްލުމެއް ދައުލަތަށް ދިނަސް، މަޖިލިސް މެދުވެރި ނުކޮށް، ރައްޔިތުންގެ ބާރު ޕްރެކްޓިސް ކުރެވޭނެ ގޮތެއް ނެތް. މަޖިލިސް މެދުވެރިކުރަން ބަލާއިރު، އެމީހުން ތިބެނީ ބަޔަކަށް ފާރަވެރިވެ، ޒިންމާދާރު ކުރެވޭ ހާލަތެއްގައެއް ނޫން. އެހެންކަމުން ރައްޔިތުންގެ އަތްމަތީގަ ބާރުތައް ދެމި އޮންނާނެ ކަމަށް ޤާނޫނު އަސާސީގަ މިހާރު ބުނާ ވާހަކަޔަކީ، އަމަލީ ގޮތުން އަދި މާނަވީ ބޭނުމެއް ރައްޔިތުންނަށް ހިފޭ ކަމަށް ބުނެވޭ މާއްދާއެއް ނޫން. ގާނޫނު އަސާސީ އިސްލާހުކޮށް ހައްލު ހޯދުމަށް އެދޭ ރާއްޖެއިން ގޮވާލާ ކަންކަމުގެ ތަފްސީލް ހިމެނޭ ކަރުދާސް އެދޭ ރާއްޖެ ވެބްސައިޓުގަ މިފަހުން ވަނީ ޝާއިޢުކޮށްފަ. އެ ކަރުދާހުގަ ބުނާގޮތުން ގާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާގަ ބުނާ ދިވެހި ދައުލަތުގެ ހުރިހާ ބާރުތައް ފެށި އަންނަނީ އަދި ދެމި އޮންނަނީ ރައްޔިތުންގެ ކިބައިގަ ކަމަށް ބުނި ނަމަވެސް، އިންތިހާބު ނިމި ރައްޔިތުންގެ ހާދިމުން ނުވަތަ މަންދޫބުން މަގާމްތަކާ ހަވާލުވާ ހިސާބުން އާއްމު ރައްޔިތުންގެ މަސްލަހަތު ހިމާޔަތްކުރުމުގެ ބަދަލުގަ އެމީހުން ރައްޔިތުންގެ މައްޗަށް ވެރިކަން ކުރަން ފަށާ. ގައުމުގެ ހަގީގީ ވެރިންނަކީ ރައްޔިތުން ކަމުގަ ވެފަ، އިންތިހާބު ކުރަނީ ރައްޔިތުންގެ ހާދިމުން ކަމުގަ ވީނަމަވެސް، އިންތިހާބު ކުރި ހާދިމުން ރައްޔިތުންނަށް ޖަވާބުދާރީވާ ސިޔާސީ ސަޤާފަތެއް ރާއްޖެއަކު މިއަދަކު ނެތް. އަދި ޖަވާބުދާރީވާން އިންތިހާބުވާ މަންދޫބުން ދެކޮޅުވެސް އެބަ ހަދާ. އެހެންކަމުން އިންތިހާބުވި ހާދިމުން ރައްޔިތުންނަށް ޖަވާބުދާރީ ކުރުވާން ލިބެނީ އިންތިހާބުތަކުގަ ލިބޭ ވޯޓްލުމުގެ ހައްގު މެދުވެރިކޮށް ލިބޭ ހަނި ފުރުސަތެއް ކަމަށް އެދޭ ރާއްޖެ ޓީމުން ގަބޫލުކުރޭ. ރައްޔިތުންގެ ބާރު އަލުން އަނބުރާ ހޯދުމަށް އެދޭ ރާއްޖެ ކަރުދާހުގައިވާ ހުށައެޅުންތަކަކީ ކޮބާ؟ އެއް އިންތިހާބާ އަނެއް އިންތިހާބާ ދެމެދު ހިނގާ ކަންކަމުގަ ރައްޔިތުންގެ ބާރު ދެމިއޮންނަކަން ޔަގީންކުރުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ އަދި ރައްޔިތުންގެ މަޖިލީހާ، ސްޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންނާ، މިނިވަން މުއައްސަސާތަކުގެ މެމްބަރުންނާ، މުސްތަގިއްލު މަޤާމުތަކުގަ ތިބޭ މީހުންނާ، ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަޤާމުން ވަކިކުރުމުގެ އެންމެ ފަހުބަސް ބުނުމުގެ ގޮތުން ފެންނަ ނުފެންނަ ވޯޓު ނަގަން ޖެހޭ ގޮތަށް ކަނޑައަޅާ، އަދި ދައުލަތާ ސަރުކާރު ހިންގަން ތިބޭ ހާދިމުން ނިންމާ މުހިއްމު ނިންމުންތަކާ އަމަލުތަކަށް ރައްޔިތުންގެ ބަސް އިއްވޭނެ ގޮތަކަށް އޮންނާން އެދޭ ރާއްޖެ ކަރުދާހުގަ ވަނީ ހުށައަޅާފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ، ސްޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން، މަޖިލީސް މެމްބަރުން، މިނިވަން މުއައްސަސާތަކުގެ މެމްބަރުން، މޭޔަރުން، ކައުންސިލަރުން ފަދަ މަޤާމްތަކުގަ ތިބި ފަރާތްތަކުގެ ނަޒާހަތްތެރިކަމާ ޒިންމާ އަދާކުރުމާ މެދު ސުވާލު އުފެދޭ ހިނދު، ރައްޔިތުންގެ ފަރާތުން އެކަން ބެލުމަށް މަޖިލީހަށް ހުށައެޅޭނެ މަގެއް އުފަންކުރުން ވަނީ ގޮވާލާފަ. ރައްޔިތުންގެ ފަރާތުން ވަކި އަދަދެއް ނުވަތަ ވަކި އިންސައްތައެއްގެ ފުޅާ ބަހުސަކަށް ފަހު ކަނޑައަޅާ ޕެޓިޝަނެއް ހުށައަޅާފި ނަމަ، އެކަމާ މެދު މަޖިލީހުގަ މަޝްވަރާކޮށް ގޮތެއް ނިންމުމަށް ލާޒިމް ކުރަން ވެސް އެދޭ ރާއްޖެ ކަރުދާހުގަ ވަނީ ހުށައަޅާފަ. ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށް ރައްޔިތުންގެ ފަރާތުން ހުށައެޅުމުގެ ފުރުސަތު ފަހިކޮށް، ގެންނަ އިސްލާހުތައް ތަސްދީޤު ކުރުމުގެ ކުރިން ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ނެގުމަށް ވެސް ވަނީ އެދޭ ރާއްޖެ ކަރުދާހުން ހުށައަޅާފަ. ރައީސުލްޖުމްހޫރިއްޔާ، މަޖިލީސް، ސިޔާސީ ޕާޓީތައް، ދައުލަތުގެ ކުންފުނިތައް، މިނިވަން މުސްތަގިއްލު މުއައްސަސާތަކުގެ ހިންގުންތެރިންގެ ޖަވާބުދާރީ ކުރުވަނިވި އުސޫލަކުން ވަކި މުއްދަތަކަށް ރައްޔިތުންނަށް ޖަވާބުދާރީ ވުމަށް ވެސް ވަނީ ހުށައަޅާފަ. ޤާނޫނު އަސާސީ އިސްލާހު ކުރާން ވާނީ އެ ހުށައެޅުން ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރުމަށް ފަހު، ފުރުސަތު ދިނުމަށް ފަހު، ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކުން. އިންތިހާބީ މަޤާމްތަކާ މިނިވަން މުއައްސަސާތަކުގެ މެމްބަރުންނާ މުސްތަގިއްލު މަޤާމްތަކުގަ ތިބޭ މީހުންނާ ސްޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ވަކި ހަމަޔަކުން ވަކިކުރުމުގެ ބާރު ރައްޔިތުންނަށް އޮތުން. އެއީވެސް އެދޭ ރާއްޖެ ކަރުދާހުގަ ވާ ހުށައެޅުމެއް. ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުކޮށް، ދައުލަތް ޖަވާބުދާރީ ކުރުވުމަށް ރައްޔިތުންގެ ފަރާތުން ބަސް އިއްވުމަށް މަގުފަހިކުރުމުގެ ގޮތުން، ޑިރެކްޓް ޑިމޮކްރަސީ ނުވަތަ ސީދާ ޑިމޮކްރަސީގެ އަސާސްތައް ހިންގުމުގެ ނިޒާމަށް ތައާރަފް ކުރުމަށް ވެސް އެދޭ ރާއްޖެ ކަރުދާހުން ވަނީ ހުށައެޅުމެއް ހުށައަޅާފަ. އިސްލާހީ ވިސްނުންތަކުގެ އަލީގަ ރައްޔިތުން ބާރުވެރިކުރުވުމަށް ޤާނޫނު އަސާސީއަށް ގެންނާންޖެހޭ އިސްލާހުތައް އެދޭ ރާއްޖެއިން ހުށައަޅާ ހައްލުތަކަށް ޤާނޫނީ ފަރުވާއެއް ގެނެވިއްޖެ ނަމަ، ނިކުންނާނެ ނަތީޖާއެއް ގޮތުގަ އެދޭ ރާއްޖެ ކަރުދާހުގަ އޮތީ، ޑިރެކްޓް ޑިމޮކްރަސީގެ އަސާސްތައް ހިންގުމުގެ ނިޒާމަށް ތައާރަފްވެ، ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ޕެޓިޝަން މެދުވެރިކޮށް ދައުލަތުގެ މުއައްސަސާތަކަށް ހުށައެޅުމުން އެކަންކަން ބެލުމުގެ މަޖުބޫރީ ހާލަތެއް ގާނޫނީ ގޮތުން އުފަންވެގެން ދިޔުން. މީގެ އިތުރުން ރައްޔިތުންގެ ތެރެއިން އެކަށޭނަ އިންސައްތައެއް ދައުލަތުގެ މަޤާމްތަކުގައި ތިބި ހިދުމަތްތެރިންގެ ނަޒާހަތްތެރިކަމާ ނުވަތަ ޒިންމާ އަދާކުރުމާ ގޮތާމެދު ސުވާލު އުފައްދާ ހިނދެއްގަ ފެންނަ ނުފެންނަ ވޯޓެއް ބާއްވަން ޖެހޭ ގޮތަށް ނިޒާމް ބައްޓަންކޮށް، ޒިންމާދާރު މަޤާމްތަކުގައި ތިބި މީހުން ވަކިކުރުމުގެ ބާރު ރައްޔިތުންގެ އަތްމައްޗަށް ގެނައުމުން ހިންގުމުގެ ނިޒާމް އެކި ހަރުފަތްތަކުގައި ރައްޔިތުންގެ ބާރު އިތުރަށް ކަށަވަރުވެގެން ދާނެ ކަމަށް އެދޭރާއްޖެ ޓީމުން ޤަބޫލުކުރޭ. މީގެއިތުރުން ރައްޔިތުންގެ ކަންކަމާ ހަވާލުވާ މީހާ މި ހަވާލުވަނީ ރައްޔިތުންނަށް އަދާކޮށްދޭންޖެހޭ ޒިންމާއެއް އޮތްކަން އެމީހާގެ ސިކުނޑިއާ ހިތުގަ އަބަދުވެސް ބިންވަޅު ނެގި، އަދި އެ އިޙްސާސް ކުރެވޭނެ ހިންގުމުގެ އޮނިގަނޑެއް އުފަންވެ، ރައްޔިތުންގެ ސީދާ ބާރުވެރިކަމަށް ދައުލަތުގެ އޮނިގަނޑު ފުރޮޅާލުން ކަމަށް އެދޭރާއްޖެ ކަރުދާހުގަ ބުނެފައިވޭ. އެދޭރާއްޖެ ކަރުދާހަށް ހިޔާލު ފޮނުވުމަށް ideas@ederaajje.mv އަށް މެއިލް ކުރެވޭނެ.